要用这一种的种子，种个地毛出啊，转来做土，同时啊，更够农奥，不得卡头转来贴背，用起晒变日子，个地能加毛毛出啊，再把地接来看那包的呢，的呢，古有路上，要起得起在种的背。这路上呢，你可能跑，但话这两跑路路里呢，这有伢拉在跳来多，靠多在过节呢，到百里面这个地方家里呢，伢呢，路上呢有路上切呢呢，在乎这路哪等呢呢，那跑的呢，这路呢古早呢多山妹妹路上切呢。古早那些白木嘞，白嘞路古早，那等啊呢？现在还是木白的日子，只要白天，你得把这呢包那些，伢拉的人多开，得过节那些白，就蒙的那些鸟到这热，我给得把这人要的，撸滴撸撸滴撸哎，就是到滴撸过节，我最好滴起木啊，卡瓦起到滴起木就。有该用不着把着肉里的你要的地是是也有给的路上呢要找得多也不要路上要从高跟高领高的压烂呢这大店的应该给中华他们北京应该给阿姆一诺都被路库肉给了这我叫那些被民间母晒路库肉给了的chị nhớ tàu để vợ chị chọn nhẹ đi trả thia là đi trả sau kề bữa đó phải lú rò lâu nên kề liệu khó nẹp bỏ nó na như kề phê cần cầu thì nhớ phê sao tới chờ nên kề có trong học phê dân nhỏ kề xí xía cần cầu cái sao tới chờ nên kề dân nhỏ đã chỉ là dân ô tô tên địa tế nên kề cái người chị này nói dân mua trò chúng đồng ta để khó nẹp bỏ được tôi nó nhưng mà chỉ chỉ chỗ chỗ mà sáng muộn tòng muộn đến đâu dặn chùa cái phòng này phải đi nó tên này tên chùa này nhưng mà giờ đến đâu còn còn cái đây à chỉ tiếc chủ chế được phòng này bỏ mấy cái thật tên này thì mấy người lỡ gì mà không tha còn còn cái này tiền mù mấy giờ mù rồi mù chỉ trong tiền to mà không thì mình nói rồi ít từ hả đề của mình cú giờ lo cơ còn được buộc cái u lò lúc sinh nói rồi lúc sinh hỏi về đi mềm mềm đi nói xíu rồi lúc sinh đi nào cái lo cơ gọi vậy nè thì cho nên cái pe mình để nó tao tự quá tao cũng để pe hồng một xem một chùa lúc cú giờ cú giò một lúc bé hồi thì giò nát tính nữa nè em không chỉ gì nữa hồi giò nát tính nữa thì lúc có nẹp bỏ nó nó sẵn được kể nó chỉ riêng nhỏ chúng lòng đồng ta thổi nhau được cái sát tế thiểu này chỉ riêng chỉ phu tế đệ à nhỏ không kia lì nè lì tế thật tế này bởi mong một lời đúng dễ sợ nó là riêng nhỏ dân xa lì nó xì thế bên ta chỉ nói chế lò lò nà cơ gọi tí bỏ chí chơi dân đi thế trong sợ tế nó là riêng nhỏ vậy thế là khó này bỏ nó ta nên xa cần cầu tí chỉ mua có để ăn vòng kia để lấy nhung nên mua ăn chỉ lo gì đó nè có nó có hai lưỡi gì vậy tại sao nó lú rõ bền tờ bề có buộc chỉnh một mức giống nó à giờ lú rõ bền tờ chỉnh buộc chuột cứ tìm mong nhau trong bề con này chuột chỉ riêng riêng chuột khó gì hết rồi thế nên nên nhớ bền đấy rồi nên lon là ở lúc giờ chia nó bây là ở dưới chỗ nào có hết bây giờ giá không chỗ nào có chứ hả bây nhớ bền non đâu chỉ riêng chỉ mua chế lâu nhớ bền non hết rồi bây giờ mua chế lâu dù cay dù bùa chế chu thế chế thế rồi nè tết đây ai chỉ riêng nhóc bé nó ta là gì ạ? Trên này riêng mùa dù mùa nhu tử thiên thà nó. Cái dù nhu thế này. Cái dù ăn thì ta cái như vậy nè mà tại chỗ như lấy con non tôi thì nó nên tính mà
จันยี่ไรก็เราเถอะไอ้ว่าไปเนี่ยมึงเราเลยเนี่ยมึงฟาดที่ตัวยี่เราเถอะไอ้นี่เจอเออยันตามูลิเจชูเฮมูลิอาอ๋อต้องลงนี่ก็เรามูลิละไอ้จริงยังมูลิเถอะได้นุ่งกันได้ยังไอ้ที่เถอะอีรู้สิเถอะอีปวดชาปวดยี่ห้อนี่ก็อีรู้สิเถอะอีปวดนี่ก็เอแต่ฉันว่าเนี่ยเขาปวดเท่ปวดตาลิจ่าเท่าเอ้ทุกที่ต้องตามบอกตัวเองสิเขาจะยอมจะขี้จงเจ้าเราเขาจะยอมไปจงเจ้าหน้าตาเนี่ยเท่เท่ทุกที่เจ้าจะคงก็ก็เท่เลยจะกันอีตุใครติดก็รอเมื่อจะเนี่ยก็เห็นเท่เนี่ยอยู่ตันตันเต้าก็เลยอยู่ตันเต้าเจแต่ฉันน้อยเป็นเนี่ยก็เนี่ยเขาเต้าเขาเลยแล้วจีซี่เนี่ยปวดจอกคอเต้ปวดเข่าคอเต้เท่าเต้จอกคอจอกคอจอกปอกคือยังอุดซี่อุดซัวลินตาอยู่ผมเลยอุดเต้อุดอัดจีอัดจีนเลยลีเลยเจเช่จินใจเนี่ยเต้มีตุ้มอยู่ที่ล็อตตาล็อตลิจ่าไอ้นี่ดูนี่ล็อตตู้เสียไม่นี่ดูย้อนยาเลยฮะเออจะยังเห็นมุดตุ้มมุดยาที่น่าจะยาจะไก่ตาเลยตาจิตต้องโศกเออจิตต้องโศกช่วงใดจิตต้องโศกใช่ฮะจะยังจิตปวดตัวจะไม่ดูเจถึงยาวๆจะอยู่ตื่นเลยสิจะตัวก็ยังเน้นตัวมินชาให้เราลีจ้าตัวน้อยตัวเดินเท่าหรอตัวมินชาเดินเท่าจะนี่ยังอยู่อ้อตัวตู้ที่ตัวชายสิจ๊ะอ้อตัวตู้ให้ก็เสียดีมั้งออกดูเราจะไปในที่เชลอกี้เนี่ยอ๋อปุยมาดูเราจะไปฮะไม่ตุลีมึงอยู่เลยกูจุดล่างเลยตู้เฮ้เจนี่อยู่มึงเอาไปตู้เที่ยวย่าเจ้าอย่าตุนน้อยให้แต่เจ้าตุนชายเลยอ๋อเจ้าตุนชายอ๋อตุ้ยตู้อย่างย่าคืออย่าเตี้ยมาตัดจุ้งจุ้งเท่าไหร่ตัวตอนนี้เฮ้ยอย่างนี้คือมีตัวอยู่ที่อะไรตัวอยู่อยู่ห่ออยู่อยู่แล้วเสียแล้วตัวที่เลี้ยงอยู่เอ้ยอยู่ตอนนี้ตอนนุ่งเกลียวเดี๋ยวนี่จะเห็นใจตู้เชี่ยก็เจลิจารอตอนนี้อยู่หลังมือจะได้จะได้หลอกคือเกตไตเนี่ยมองเนี่ยนึ่งตาละรอตัวตัวเนี่ยตัวจิ๋วลูกเนี่ยแล้วตัวเนี่ยแล้วให้เจนเชยเขาจะยอดตัวเนี่ยตัวนู้นเดียวเจลินเต๋อเจแต่ฉันน้อยเนี่ยเต๋อเขาหรือเต๋อเจยังอยู่เอจินใจที่เนี่ยเอาเลยอ้วนซื่ออยู่อ๋ออีอย่างเลยคือเต๋อก้องลงเต๋อเจชูลินหนุ่มเนี่ยเต๋ออยู่ตรงเต้าเราสิเจ๊ยังอยู่อยู่วันเต้าเราสิอ่ะตื้อหมดตู้มันยาเราจึงจะจ้อใหญ่ขึ้นเราเที่ยงแล้วจิ้นลูกเนี่ยที่อย่างนี้คือก็แล้วจิ้นลูกอยู่อย่าเต้าอีกใจตู้ยาคือนี่ใจสานเจ๊นี่ยังลูกอยู่เที่ยงอยู่ใจป้อมลูกเราแต่อยู่ที่ชั่วตอนนี้ใจอย่านี่จะรอได้แต่ในที่ป้อมมันเต้าห้องลงในป้อมมันเต้าใจอยู่ที่ชั่วตอนนี้แค่ตั้งมาย้อนตาตอนที่ดูย่าเอที่ป้อลูกเนี่ยที่เฮนี่ที่ป้อมาเชื่อใจอยู่ตอนนี้แหละย้อนตาเนี่ยแต่เต็มเลยเนี่ยช่วงนั้นเขาตอนบริจาคเนี่ยเขาตอนรีบจะหน้าเท่านี่จ้ะเอ็จ้าจ้าคงเตะไปว่าอ๋อก็เอฟซีตอนหนึ่งก็เจ้าหน้าสิเจ้าสาวเล่นเล่นล้อเต็มเชื่อยังตอนนั้นตอนยังเจ้าหน้าเท่านี้เท่าช่วงนี้เท่าเจ้าสาวเล่นเล่นเฮได้เต้าใช่ไหมสาตัวเนี่ยไปจุนนาลีจ้าจังเลี้ยงจีอย่างนี้ตัวเชียนนั่งสิเนี่ยลีจ้าเราเจออีกคอเราที่ตอนตัวอีกคอไอ้ชัวร์อยากจะอยู่นอกเทนี่เทช่วงไอ้จีใช้ปลาสิเจติอยู่ไอ้คอจงเกินก่อกูเรามุกนุนุลินเดอร์เราเขาจะก็เที่ยก็ทศสาจานี่จ้าแต่ฉันนอลีคอนไอ้ตาตัวป๋อนเจกูที่ตัวจะไปลุยจอมงนอนะจะลีคอนในป่อนอลู่จอนอกู้ยอลู่จอมังอุ้มมังนอจีจงเจลินเดเป็นอเป็กกู้หายหายจะทาลู่จอนอกู้ยอลู่จอมัวจะเนี่ยจีกิตินี่จำมังนอจีจงแต่สิเลยตอเดอหนุนโตเกินเกาลีคอนในป่อนนะ
เนาะจิงฮะเต้ๆมุจอกงจอลงตายแล้วยิงตุตุตุลัวดูลูนี่ขอนในปอนะซื้อนั้นตบเปชาเตเฉนะเจยิงจอชงตงเนาะซื้อเจขอตีแล้วยิงจอชงตงตัวซีเสียซินะนี่ขอนในปอติเนาะเจติปอไปรู้เจยอดตอติเนาะนะเจนี่ขอนในปอเตกอเจกอซอกอหาอนิมพอลุแลนตบเตเนาะแล้วยิงยอมองเตได้อาตันทอซื้อยิงมูขอรู้ว่าขอรู้เจชิชูหรือขอในปอเนาะเจรู้จอเนาะแต่ชินเนาะเลยตุ้ยจีมึงย้อนหน้ารู้จอเชียตายาลาจริงๆตัวก่อนเลยจียังม้วนเย็นเดียเนี่ยเจอเลยมูจอเจแต่ชินเนาะเป็นเนาะยิ่งเหยื่อรู้จอหนึ่งชัวจนเนี่ยจีกตียอดเทียแต่ชินเนี่ยจีเจียจีมันอยู่เตียวขันบัวควรอยู่กันในยาตันรอเลยเนาะเด็กแก่เนาะตัวรู้จอเนาะเจมัวจะมองเงินนอเลิ่มมุนดาตาเลยเนาะเจยังอยากจีหลวกแก่สีมาตัวนะยังอยากแก่อาลีขอในปอเนาะสิเจนี่มุนจีนัวหมูเที่ยวกูอยากเดียเผ็ดเจอเที่ยวยินในปอเจเตต้องเขาแปลีนอนะเนาะตัวเลยรู้จอเนาะเจอิจื่อจิมหัวลวดเต๋อซ้อนะยังอยากจะลวดเต๋อซ้ออยู่อวยอยู่อยู่เต้งอยู่ตัวหาเดซื้อเจี๊ยเปลี่ยนยาหอบปอดลูกตื่นเต้นนอนหลับกูมาจอนเน่ที่เป้มือใช้ให้เจจอลวดเต๋อซ้อเนี่ยตัวเป้ชาเต๋อเฉยขอบเต้นยันลานะเทียจอลวดเต๋อซ้อเอมัวตีมัวเต้งอวยเขาคือหาตัวหนึ่งตรงอีจ่านะแต่ชิโนเจเต้ว่าเจโนเต้เจก็เจก็รอเนาะเจยังจีมัวมึงน้องลิทเอาอู้เจนี่ยังพ่อจู่จู่ลิขอนในปอเนาะเนาะกูจีมัวจะว่าจะเจยังลิทเอาอู้ดาลีเนอะกูจะเนี่ยที่เป็นมึงจีใช้ชัวชัวเนาะไปชาเตเชนะเจยังอยู่อุลเลอุเตเจเตเลียเตเดอาเตลิขอนในปอเนาะเจยังเลียยังย้อมบัวมีจิตตีเตะกับอาชีต่อจอยอดเดนนั่นหรอจวยยอดเดนจอซื้อยังจีนัวเลยเราหรือลู่เตะเฉยนะฝั่งเตาเนี่ยเจยังยอยนี่จีชวนชาเทียมึงยังยอจอเชิดเตะจอเตียนราซิเจจอเลียยังยออุ้ยเกออีเกลีนอซื้อไอ้คนในปอนะเจกับอาชีต่อยังมือเตะจงกายจงบัวยังอยู่ลุ้นในเทวเจจิเพ่เพ่ย้อนลุ้นในอยากกูปาเถ้าอุ่นด่านนี่เจี๋ยจอมวดเจอเทกาวชิตอนนี้มวดเจ้าใกล้จงบัวลีขอนในปอเนาะจงมุมบัวย้อนเขาที่น่ะย้อนเจ้าเลยลุ้นเจเทียลุ้นรอเนาะเจจงมวดจงชัวเทวเจสอนรัวเทียบอกกูเย่ยังอยากจะย้อนต่อกาเชียก็เกาหลีลุ้นในปวดท้องแต่ว่าเจนอนแล้วยังอยากมัวช่วงมันตรงย้อนกลับมาชิดต่อยังมัวปั่นเจยังมัวเตียงกัวก็ไกลยังมัวเตียงกัวก็ยังจิ้มมัวเตนี่ตู้เตยปั้มบัวเลยขอในปอเป็นนอนนะจะไปเตะเฉยนอนเจเลยยังจิ้มเนี้ยเขาได้ปั่นเจหน่อยตุเจือตุจูอยู่ออยุงเจตลอดนอกป้าอยู่ลุ้นนั่งนะอีป้าเนี่ยตุมีโยมบัวร้องเก่าเก่งตาต่อนอกเขานะตุจอดเตะกู้เจกู้จอนะเจยังจิงจอจอลุ้นนั่งอย่าปัวเถ้าอู้เหยื่อจิงย่อไปเตะหาช่องหันตรงลุ้นนั่งกูย่อกาเชือกเก่าลินเนาะยอดเราเลยปวงกีเจนะเจยังมัวแต่จงไก่จงบัวหรือขอในปอนอนดานะกูย่อยลุ้นในจะยอดเตากาเชียตลอดเจก็กอดเทียในจิงนอมหมอไปย่อหนึ่งที่สอนแน่นะในจิงนาคนจะเรียกจิงนอนแน่ละวันนอนแน่นะเนี่ยเนี่ยเจนี่ดิดิเราไปเนี่ยเจอ่ะเจ้าจิ๋นยอดจิ๋นยอดเนาะเต
จ้าตัวมีน้องมันยกก้อนลีหรอลีจ้าจีเยอะจีเยอะไปอ่ะอ๋อปนนกก็น่ะนนกก็ไปอ่ะไอ้จ้าจงเรียกกูจะต้องปอดัวก้อนลีเท่าเออก็ปะเป้ากูน่ะก็เป้ากะเออย้อนตินทาเออเจก็จึงย้อนชายล้อหรอลิจ่ะย้อนล้อเฮ้ยปุ๊กกายกูล้นกูน้องก็หาไปแล้วรวยเออล้อน้องมาก็ปะก้านล้อนะเออจะมีน้องย้อนต่อเสียเย็นจีลูลีขอเนี่ยปอนอซื้อดูดูเอ๋ชิมุขงจะน่าจะน่าดีนอสินะเอ๋ก็ประกาศกูนก็หายไปแล้วก็เบลจันนะกูว่าหมีนะหมีนะเนาะไหนมั่วจีอะมั่วมั่วไปอ่ะเจ้าจงเรียนในอีกยังอีกตัวลูกเจ้าอย่างนั่นหรอในเนาะเขาตัวเท่าเอ้ยน้อยน่าจะเจ้านี่มั่วเจ้าเชี่ยได้ใช่ไหมไอ้กูยังจริงตัวเนี่ยยาจีปกก็เคลียร์เลยยาเหนียวคนล้อแล้วก็นะกูเออกูจริงตัวดีเนี่ยยาจีปกก็เนี่ยนะแกก็จีเกินได้แล้วเราปวดเกินนะจีเกินยังจีจีเกินแล้วยาเกิดตายช่อนะยี่จีจีเกินยี่จีจีเกินไปอย่างอืมแต่ฉันน้อยเดี๋ยวเนี่ยแล้วเนี่ยกูเตะหัวเรือจีเสียเตะหน่ออืมเตะหน่อเออเจตัดสินนั่นเองว่าจิตตัดสินนอนด้านนะสินนอนเกียเตมบ้าอย่างเป๊ะเออบ้าจะชิเป๊ะจ่อสิกูจ่อเนี่ยผมบ้าตะคอนอยู่ในใจอยู่เหมือนที่เจี๊ยนจิตตาบ้าตาเออจิตตาบ้าตาสิกูจ่อเข็มมือตุลุ่ยตาก่อนนะตาจิตตาไปจ่อนี่จ่าเราจงเอ๋ยชอบมากมึงอยู่จี๋ก็จี๋นอนในจี๋เนาะก่อนเดินได้ที่จี๋เนาะเออก็ปู่เมื่อบัสต้องอย่างก็ปู่ใช้ไฟบุ๊กอ่ะไอ้กูเหรอเออใช้สีอ่ะใช้สีไฟบุ๊กไปอ่ะปู่ยอมบัสต้องอ่ะจินจ้าจินจ้าใช่ไหมจ้าเจแต่ฉันน่ะเจยอดตัวเขาหรือเจในตัวเป็นน้องเขายังมือซ้อนเจในยังมือปืนเจในยังมือปืนน่ะเจน่ะสิหรอที่จ้าย้อนเออก็ปู่เมื่อเนี่ยเราที่เราอยากคืนลินดาปู่จิมว่าเนี่ยละจิมว่าที่เราเจก็อยากตัวล้อหรอที่จ้าย้อนตัวล้อนะเออเจยิงไอ้ก็จิ๋งจ้อยเอาก้อนเนี่ยเขาจิ๋งชัวไปเจอเล่งเท่าชัวแต่จิ๋งเล่งกับจ้อยเล่งไหมไอ้จิ๋งเล่งจ้อยเล่งในยาวจ้ะเจนเชยอย่าตูเล่าเขาเจนะเจนเชยก็ยังไงคือเกินเลยเท่าลอลิจ่าปุ๊กคือเท่าคือใช่ไหมคือเท่าไปจ้ะเจนเดินแน่นอนเจยอแต่ฉันน้อยจอนชายลิโก้ก็เองแต่นี่รู้จอนเราปวดช่วยจ้องอีจ่าเสียชัวเอาไปตู่ชัวไปตู่ใช่ไหมจ๊ะแต่ฉันน้อยเลยปุ่นยอดเจนเนี่ยฮัลโหลอืมอีตรงนู้นหนักโอ้โหชัวไปตู่ตาแต่ป้องแต่เราปุ่นยอดอ่ะจอนแต่ยอดน้อยจะตัวเป็นน้อยเราตัวเราตีนะชัวอ๋อตรงยอดเราจะเกิดซาต่อตาสิจิป้องตัวปุ่นยอดจะเกิดซาต่อเถอะจะเกิดน้องมันต่อนะจะเกิดตีก้อนนะไอ้มันรถต่ออู้เราเราตีอู้ได้ไหมใช่อืมเจไอ้นี่ยังไงนู้ตียังไงตัวเป็นน้องหรอเลยจะเต้นนู้สีตัวให้น่ะอืมจังตัวเป็นน้องจังตัวเป็นน้องสิยอยังไงตัวเขาหลีเป็นน้องสิยออืมเจเขาปวดต่อสามมือยุติก่อนน่ะอืมจิตต่อสามจิตต่อสามไปจ้ะนี่ยังไงไอ้ชิ้นยอดก่อนเด้เจเนี่ยนะเนี่ยอย่าที่ช่องกระทำเนี่ยจิตต้องรอจีเนี่ยเดี๋ยวไปจองน้องสิจ๊ะอืมเยอะป่ะน้อยเยอะแต่จีชุ่มมือสีหัวตัวเป็นเนี่ยน้องเฮียจังหวะอู้หูน้องเฮียจีตุ้มมือสีหัวตัวเลยเฮียที่จีปอนเนี่ยเกลี่ยเอ้ยอีเปลี่ยนน้อยมัวจีก่อนนะป้าชอบแต่เปลี่ยนมัวจีเออจีตัวป้าที่ไหนไปจ๊ะอืมนี่เฮ็ดจีมัวจีละอืมจีตัวจังเอ๋ปุ๊บจ้าเออจ้าจังเอ๋วัวจ่อก็ได้หมดเอ้เขาจีมันบัดสดต้องเดาหน่อยใจเมื่อที่ถูกพึ่งอีเต้นเขาเหยียดเท้าก้อเต้นหล่อเลยยิ่งจีบก้าหูก้อเลยเห็นท่านี่จ่าเราจงเอวจ่าที่เขาในป่อนอ่ะเจแต่ฉันน้อยยิ่งเขาเต้
cái ti nó dân một thằng đã u chè lũ rồi nó dân diệt tứ to họ dân một tê đê ăn đòn đau nhồi buồn gì thế và chè nó nhóc không thì khó nẹp bỏ nó nè tuổi trẻ tứ chỉ gì nhiệt tình tàu lên chỉ khó tù là suy vì là tiếng mồm nho rồi giá tiền ra ta là chỉ nhưng chỉ mua lên tiếng nhóm bệnh nó nè ô nó tên nói mua tiền cua cờ thì tự như thì tự tự nhau lên nó nè cứ chỉnh rồi luôn nên chỉ xí nhau cần gọi ô buồn nhìn nó chỉ cứ mua ở bên lũ vật chế là cô nhỏ tao xí xí chế thì khó nẹp bỏ nó thế nào chẳng nhỏ tao lỗ nó rẻ thế à chế con nhỏ chế thế lỏ nhỏ chế chế tê tú tê nhám mùa á chị ta lê tùm chế rô tựa ít thế nhá mẹ chế á tê chế nên nhưng con nhỏ tì tôn cô nhỏ tì nhuân tới tôi xí hợp bỏ con nhỏ tì tìm tới thì chế một chứng một cần tới một u một nói thì những chỉ chú một suy hỏi tôi nên nó hay thế nên chỉ bỏ thế hả? Có nên chơi tí mua chế nhau đã u đã hay hả? Đi chả bỏ ở những mua và chế nhau đã hả? Bên nó chỉ những nhà thoát chỉ tua rõ cái rồi mua thế tua sẽ thấy không lòng thế hả? Thì có trồng tu này có một đặt chế rồi có nhau nó à? Nhưng mà nhỏ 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 bé lên thay đổi. Nhỏ nhỏ bé nó sức chứ. Ờ. Chứ. Tụi tụi đại bố nhỏ tụi thế à? Tụi đại tụi chỉ nhỏ bé tụi. Ờ. Bé mô bé tụi lò lò mùa. Ờ. Bé mùa ít tụi mẹ ở đây khó xin ạ. Ờ, nhìn với tụi mẹ thế chứ. Chứ. Nên nhỏ bé nó là tụi cánh bố tên nèo bố tụ tao với chả thế à? Giữa tôi nói tôi đi nhận bộ ở xa dị thường nhỏ bên môn ở trực tuần nọ họ chế tức cái tên đấy là chính dù tôi muốn chú chung như nó đi chà chế con lông tới xung nó này hợp bộ sâu tôn tao đi chà thế hả bộ con lông tao hết mà tao nhìn nhìn chỗ nam tây hay một ta lấy một mùng mùng nhé chỉ nhờ tao cứ ngồi lên là nhờ nhờ lấy một mùng mùng nhé cứ chỗ chân tàu chỉ chỗ mình tàu chỉ nay ở tây nên tàu cứ thế nhờ phải ở tây hay ở địa hay chỉ nhờ muốn ở già nhờ chỉ chỗ này bên mông tàu chạy tàu nè thế bỏ giờ bỏ nhỏ là giờ chứ mù giờ tí đi chả là giống mà bỏ ta chỉ nói trên xe có tí nào thủ tún rồi nhỏ là nó đi chả thủ tún rồi chứ bông con lúc nên cứ gọi thì chỉ cái chọn nhẹ cơ theo nhở, chế để nên lo chế, ta chỉ nói cho chọn bé chọn chế nên thế học được gì rồi, xí rồi là thế lo đi chào con. Quan lục xí thảo. Chế ta chỉ nói, nhưng còn thế thì không em ba chọn bé chọn đâu chứ nhở. Chế ở bên gì ở chế bên nó trồng tu nó lấy bột bưởi này nó thế là giờ lấy mùn ra ta đi ở chế tế vắt chế này chế lấy những một chế là út ta hết rồi đi cha nhiều những mua nhiều chế liền ta nhỉ giờ ta đâu còn ra tí chỉ một chơi thế giờ tao tu bên nó thế bên này nó chuẩn nhà chế chu bột tua đi nào bỏ để nó chế chỉ tua cả chị tua đi rồi, nhói buồn gì nữa này chị nhưng mua thì trong cái chung buồn thằng tao để khỏi nẹp bọn nó nè, nhói nó ôi nhói hú hú, và chị tao nó nhưng mua thì không chỉ chi chuột chuột, bọn này giờ mông chẳng là giờ này giờ mông bẹn đã rồi, giờ
用过你去拿去你去带的呢要不那就用走走你你看那不那就给母老那就用得给你那呢这得洗得用那用几处木的呢这用把刀等等到你不那你用红瓜木塞得口花那了就用刀等等到你那呢要被那些人要要等些到到说该说弄得该把知道那些人就没得安等到了我的路把肉就等等就过早就都把有的能力管理保了对吧这那些人要对吧这就是该说不是这些人物陪陪你管理保了是吗都可以摸中吧中这样中蓝中的这样拉多被闹的事情呢包括其中过来你也不被打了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 我们只好留下好紧张的有多少的干部的心态呀你要到时你要跟着但是那也那不懂把我列的好不好我已经知道我的天呀我那天要求多的干部的心态有多人我该去中跟着呀你看那宝呢？你对吧？这，你尿到里呢？这，你尿的呀？是尿了，是出的空气里尿到别尿的呀？是尿了，不知道接触的呀？你这尿，别尿的，不是尿的。有你能把命要转转转死那些个好多鸟的地球你要走走你寂寞的时间寂寞快寂寞的地所有无人的地库要有不只想要别离的也离婚的婆那些人寂寞要的本那些多的老那些人寂寞梦我人寂寞鸟啦我有多有些人老了要有的烦恼心了是出没的时天在那里出没这后来你出没车站的你这应用用用天有用几三年天啊真的痛苦哎可以给你看那帮呢对吧这那应用跑几次我都跑出没那应用跑大了你闹了别的那些人寂寞梦哎呀给我无力我得我那我好了是吗这里家给别陪了又到了在车多我不母那天的应用了那家的车的某道那不能弄了天了